Hello，안녕하세요. 경식이 안녕. How are you today? 오늘 졸려요. 아, 그러니까 스케줄이 많더라 보니까. 어? Right. So 많이 졸려? 졸리죠. 몇 시인데? So what did you do? 뭐 했는데? 저 오늘 집에 많이 있었어요. 아, 그럼 많이 쉬었겠네. 아니야? 오늘은 정치기하고 선생님하고 얘기하고 싶은 게 natural resources야. So what does it mean, the natural resources? 천연자원. 우리는 천연자원이 어떤 게 있어? 화성일요. 어? 화성일요. 화성연료 또 페이지 28페이지 펼쳐볼래? 경치가? 아, 들어갔으니까 말하는지. 들어갔으니까 말을 안 하지. 오케이. Natural resources, right. 읽어볼 수 있어? 28페이지. 오케이, 읽어보자, 봅시다. Natural resources are Natural resources are beautiful things that come from nature. Wow, good. Nature is full of resources that are ready for people to use. Land, water, and air are some important natural resources. We use natural resources for food and energy. We need water and drink. To breathe, Okay. we Breathe. need Breathe 아니고 land breathe. and soil to grow food, Right. coal, oil, and natural gas are used to make energy. The energy lets us drive for our cars and make electricity for our home. We also make many things from Right. natural resources. We can use cotton and wool Use from animals to make clothes. We use cotton. trees to build our homes and make many things we use every day. Rocks can be used to build walls and buildings. Okay. 자, 그러면 I have a question. So, what is your natural resources? Natural resources가 뭐라고? Useful things that come from 어디에서 온 거? 자연. 아, 잘했어, 잘했어, 자연. Okay. So, 그럼 자연은 뭔데? What is your nature? 자연이죠. Alright. Ready for people to use. 사람들이 쓸 준비가 되어 있는 자원. 그치? Nature. 그러니까 자연 중에서 사람들이 쓸 준비가 되어 있는 거, 화석 같은 거, 화석 연료 같은 거쓸 준비가 되어 있는 거. 그러니까 예를 들어서 land, water, animal은 okay, important natural resources 아니야? 경주다. 응? Okay. So land, water, air은 important natural resources 아니야? Land, water, air. 맞지? 맞지? 물, 그다음에 공기, 그다음에 땅 이런 거는 굉장히 중요한 natural resources잖아. 그치? 어? 오케이.
자, 그러면 타이핑해서 보내줄래? 내추럴 리소스 보내봐. 내추럴 리소스. 그럼요. 샌디니, 내추럴 리소스. 샌디니, 샌디니. 보냈어? 내추럴 리소스. 경지가 먼저 잘했네. Right. 잘했어. 그러니까 land, water, air은 important natural resources야. Right? 맞지? 오케이. Okay. 근데 이런 천연자원 어디다 쓰는 거야? 이런 천연자원 어디다 써 우리가? 안 써요. 쓰지. 천연자원 쓰잖아. 음식에도 쓰고 에너지에도 쓰고. 정식이 제주도 가봤지? 엄마도 그치? 그랬을 걸요. 어? 엄마도 그랬을 걸요. 어어어어. 선풍기처럼 서 있는 거 굉장히 많이 서 있잖아. 왜서 있는 거야? 몰라요. 에너지. 어? 그치? 근데 워러 왜 필요해? Why? 살려면 필요하잖아요. 완전. 어? 근데 살려면 필요한데. 그렇지, 사려면 필요하지. 근데 우리가 거기다가, 우리가 있잖아, 경기가, 에세이나 이런 데쓸 때, 교수님한테 쓰자, 쓸 때, 우리가 살려고 워러 필요해. 이렇게 쓸 수는 없잖아. 그렇게 쓸까? 그렇게 쓰면 얼마 돼? 쓸 수는 있죠. 쓸 수는 있지. 근데 뽑아줄까? 네. 얘는 되게 특이하다. 그래서 뽑아줄까? 뽑아줬으면 되겠다. 우리 경기 뽑아줄 거야, 라이. 자, 근데, 오케이. 대부분 이제 뽑히려면 어떻게 쓰냐면, 워러 필요하지. 왜? 물 마시고, 그 다음에 어때? 물 마시기 위해서 필요한 거지. Water to drink. 그치? 살기 위해서. 맞아, 경기가? 네. 그럼 에어는 왜 필요해? 살기 위해서. To breathe. 잘했어. 숨쉬기 위해서. 알겠어? 그럼 아. 그거 그냥 영어로 바꿔봐서 그럼 어떡해? We need water to drink. 그 다음에, and air to breathe. Breathe. 이렇게 하면 되지. 네. 해봐, 경식이가. We need a water to drink and air to breathe. 경식이 차례. Also breathe. 야, 근데 그렇게 하면 안 되냐? 문장으로 안 쓰고, water drink. 오케이? 그 다음에, air to breathe. 이렇게 하면 안 될까? 그냥 그렇게 해도 된다니까. 쉽게 생각하자고, 우리. 다시 해봐, 경기가. We need a water to drink and air to breathe. 모르겠습니다. 다시 해봐, 경기가. water drinking and we need water Air to breathe. drinking and to breathe. 오케이, 써봐. 보내봐, 나한테. 보내봐. 뭘 보네요. 오케이, okay. Right. 아까 우리가 지금 문장 디스커스 한거 얘기해봐. Right. 저 문장 보내. We need water to drink and 뭐지? Air to breathe. 문장 쓰는 건 별거 아니야. 오케이, okay. Water to drink 마시기 위한 거. Air to breathe. 해볼까? 쓸수 있어? 레디. We need a water to drink and air to breathe. 경식이 물 많이 마시잖아. You drink a lot of water, right? Every day. 맞냐? 경식아? 오케이, 일단 불러. 오케이, 보내봐. We need a water to drink and air to breathe. 거기까지.
many? Many? 이거? 읽어봐봐, 경기야. 읽어봐봐. 잠깐만요. 아. 쓰고 있구나. 그래, 팬이 읽어주세요. 오케이, 읽어줘. We need water to drink and air to breathe. Air to breathe. Air to breathe. Okay, 조금만 더 크게 해봐. Air to breathe. Air breathe. To breathe. Right, okay. So we need a land and soil to grow food. Land는 왜 필요하니, 경수가? 땅, 흙 같은 건 왜 필요해? 땅 왜 필요할까, 경수가? 심어야 됐어. 그렇지. 심으면 뭐 나와? 심으면 쉬운 거가 똑같이 좋은 거 나오겠죠. Food 나와. Food to grow food. 음식이 어떻게 자라잖아. 오케이? 그래 안 그래? 그렇죠. 그럼 문장으로 만들면 어떻게 해야 돼? We need land to and soil. 흙하고 땅이 필요해. To grow food. 음식이 나오기 위해서. 이해되니? 경수야 보내봐 이번에는. We need a land and a soil 보내봐. We need land and soil. We need land and soil. 보냈어? We need land and soil. 오케이. 경식아. 대경식. 네. 많이 필요해? 피곤해? 오늘 토론 수업 안 하다 해서 그런가? 많이 피곤해? 네. 많이 피곤하냐고. 수업 연장할까? 딜레이? 아니요. 그럼 좀 우리 좀 대화를 좀 하자. 경식이랑 대화하려고 수업하는 건데. 경식이가 대화에 적극적이지 않으면 이 수업을 연장해야지. We need 뭐가 필요하다고. 이런 거 이런 대경지식 같은 거 정리해서 해놔야 돼. 국어도 그래. 국어하고 영어야 이게. We need land and soil to grow food야. 그거 보내봐 지금. We need land and soil to grow food. Good job. 잘하잖아, 이렇게. Okay. 그 C는 뭐냐, 저 grow seafood가. 어? Okay. 자, 그 다음에, 이건 뭐지? 이 단어에? 이건 뭐야? 읽어봐. Coal. 콜이 뭐야? 몰라요. 석탄 같은 거. 어? Okay. Right. And then natural gas are used to make energy. 에너지 만드는 건 또 뭐가 있다고? 에너지 만드는 거 동시가. 많죠. 뭐가 있을까? 뭐가 있을까? 그러게요. 경식이 그런 거 잘하잖아. 어? 뭐가 있을까요? 뭐가 있을까요? 에너지 만드는 거 뭐가 있어? 없어요. 에? 이 때문에 에너지라고 붙여 가르쳐 주잖아. 어? 에너지. 없어요. 에너지. 그러니까 콜, 오일, 그 다음에 내추럴 가스, 얘네들이 에너지 만드는 거잖아. 내추럴 가스, 콜, 오일, 내추럴 가스. 그럼 보내봐봐. 오케이. 콜, 오일, 그 다음에 내추럴 가스 보내주지. 그러니까 콜, 오일, 내추럴 가스. 센트미. 콜, 오일, and natural gas. 거기까지.
coal, oil, and natural gas. 잘 쓸 것 같은데. 얘네들 다 make energy 하려고 그러면 하는 거거든. 그러니까 coal, oil, natural gas 있다고. 예! Good job! 잘했어. 얘네들이 에너지 만들려고 하는 거야. This energy는 let us drive our car. 에너지가 있어야지 자동차도 운전할 수 있고. 테슬러 알지? 정치가 테슬러 카. 몰라 테슬러 카? 전기차? 전기차에서 가는 거? 미국에 왔을 때 알려줬잖아. 그러니까. 테슬러. 그랬나요? 전기 충전해가지고 가는 차. 한국에서 그 테슬러 타고 다니는 사람 그 지하 주차장에서 불났다고 하던데. 근데 그 사람 다 죽었어. 왠지 알아, 정신아? 어? 창문을 못 열었어. 자동차 문을 못 열었어. 못 나왔대. 그러니까 자동차 작동법을 몰랐던 거야. 무섭지? 아니요. 어? 아니요. Okay. So this energy, let us drive our cars and then make electric city for our home. 그러니까 이런 집 같은 거, 이 지금 선생님도 글이 붙여져 있잖아. 그러니까 이건 전부 다 electric city라는 전기. 그러니까. 그래서 electric city 뭐라고? 어? 전기. 전기. 그쵸. 보내봐봐. electric city 보낼 수 있어, 전기가. Can you send me electric city? electric city. send to me. 렉티스티리 언니? 오, 굿잡, 렉티스티리 오케이, 베리 굿, 렉티스 오케이, 렉티스 오케이 so, electric key 하면 for our home we also make Right things from nature resources. 그 다음에 그 다음 걸로 천연 자원으로 얻을 수 있는 거 뭐 있어? 양에 어떻게 양 같은 거 털다가 안 걸까? 깎지 이렇게 코튼하고 울을 얻을 수가 있잖아. 그렇지? 모카솜에서 코튼, right? 코튼 and 울 아니면 from animal로부터 우리가 뭐 하는 거? 애니멀로 털 깎아갖고 뭐 만들어? 또 만들고 클로즈를 옷이랑 옷이랑 비슷한 건 되겠죠. 옷이랑 비슷한 거. 그치? 야, 근데 정신 옷이랑 비슷한 건 또 뭐냐? 옷은 옷이고 옷이랑 비슷한 경공업. 아하, 오케이. 어쨌든 코튼 앤 울을 만들어. 뭐라고? 코튼 앤 울. 뭐라고 그럽니까? Cotton and wool. And wool. Right, 한 번 더. Cotton and wool. Cotton and wool. Okay, so we use it to build. Yeah. 그럼 나무는? 나무는 왜? 나무. 나무가 왜요? Okay, 나무는 어떤 역할을 하는 거지? We use it to build. 우리 나무로 뭐 만들어? 여기 미국 집에 미국 왔었을 때 선생님 자동차 타고 가면서 야 저기 집 짓는 데야 경수다라고 얘기해준 거 기억나니? 어? 그 집 짓는 게 전부 다 뭘로 만들었니? 여기는? 벽돌. 벽돌로도 만들고 그다음 프레임은 뭘로 만들어? 프레임. 벽돌. 기둥이라던가 이런 거 뭘로 만들어? 벽돌보다는 나무로 짓지 실천해. 벽돌이죠. 근데 한국은 벽돌로 짓지 경기다. 대부분 거기 있잖아요. 네, 한번 알아봐. 근데 왜 그렇게 틀려? 몰라, 제가 어떻게 합니까? 그럼 환경에 따라 틀린다. 환경에 따라. 이해 됐어? 환경에 따라 발전하고 그다음에 오케이 도태되고 그다음에 그러니까
경식이도 그렇잖아요. 환경에 따라서 어떤 친구를 만나느냐에 의해서 경제 더 많이 열심히 하고, 그 다음에, 그렇지 못한 친구는, 비슷하던데. 뭐라는 비슷하던데. 비슷해. 비슷하지만 배워 안 배워. 그죠. 오케이. 서로 영향은 받지, 그치? 오케이? 그렇기 때문에 영향을 받기 때문에 집도 기후에 따라서 나무를 만들지, 아니면 벽돌을 만들지 결정한다. You understand? 이해됐지? 여기까지? 오케이? 오케이? 오케이. 그 경찰 그러면 일렉트릭들이 한번 보내줘. 전기. 내가 귀신을 보냈잖아요. 어디? 나는 마지막에. 아, 오케이. 굿. 잘했어. Right? 그러니까 we can use the cotton and wool from animals to make clothes야. 애니멀한테. 그다음에 we use tree는 나무는 어떤 거? 아까 얘기한 build our homes and to make many things so we use everything. 그러니까 우리가 매일매일 쓰는 것 중에 나무로 만들고 뭐가 있을까? 그러니까 커팅 보드, 도마 같은 거 나무로 만들어져 있어. 아니야? 어? 실리콘이도 많죠. 아, 실리콘? 오케이. 아, 그래? Right. So, 어쨌든, we use trees to build our homes and to make many things we use every day. 매일매일 사용하는 거. So, rocks can be used to build the world and the building. 그러니까 나라 같은 경우에, 아, 어떤 나라에서 rock, 그러니까 뭐, 이거는 거의 많은 나라가 하는 거지. Rock, 돌로 뭘 만들어? Can you see build the world and the building? 그러니까 돌, 아까 벽돌 같은 거. 벽도 만들고 빌딩도 만든다는 거. 뭐도 만들고 뭐도 만들어? 월 지는 앤 빌딩 하고 돌려라 오늘. 오케이? 저기 오늘 많이 피곤한가 보다. 시간이 다시 바뀌어 갖고. 자, 그럼 다시 그것만 보내줄래? Walls and buildings. 근데 대답은 또 잘하네. Walls and buildings 보내봐. 야, 근데 피곤한데 대답은 또 응? 오케이. 잘하네. Walls and building. 그림 봐봐. 그러니까 거기가 we use wood to make things. 그러니까 나무로 뭐 만들어? 밑에 뭐 있어? paper? furniture 이런 가구? 경기 이런 가구? 봐봐. 이거 뭐야? furniture. 뭐라고 자, 경기야? furniture. Right, one 칠, more. 칠, 어? 칠, 오케이, okay, 그 다음에 cotton and wool are used to make right clothes. 그다음에 clothes, 오케이, okay. Right. 그 다음에 gloves. 이게 뭐라고? cotton and 뭐 뭐야? 코트나 장갑 좀. 그러니까 나한테 보내봐. cotton and wool 보내. 지금 cotton and wool. 이게 시험에 나올 수도 있어. cotton and wool. Right, cotton and wool. 보냈니? 오케이. 근데 우리 좀 스펠링이 이상하다. 스펠링. W-O-O-L이야. W-O-L-L이 아니라 W-O-O-L. 알겠니? 그래서 we build trees to build our homes and to make many things that we use every day. 그러니까 우리가 매일매일 사용하는 거 만든다. The rocks can be used to build the walls and buildings. 그러니까 돌멩이 같은 경우가 뭐야? 돌멩이가 뭘 사용하도록? Wall and 정신이가 빌딩 보내줘. Buildings. Could you send me the world buildings? 보내줄래? 월 좋아요. 빌딩 월 월세 빌딩 아니? 오케이, very good. So, 자, 29페이지로 넘어가 봐, 정식아. What is the main idea of passage? 이 글의 중심의 내용이 뭘까? 이 글의 중심의 내용, 잠시만. 몰라요. 좀 대답 좀 해봐. 이거 3번 뭘. 하고 조금만 힘들어도 열심히 하자. 익숙해지면 괜찮아. 오늘 첫날이잖아. 시간 바뀌고.
오케이, 유경님 얘기해 줄래? 빨리. What is the answer? 힘 내라, 힘. 얼굴 봐요. 어, 1번, 1번 답. 1번 답 뭐야? 오케이. 읽어봐봐. Can you read it? Natural resources are important to people. Okay, very good. So how about number two? Make electric city 할 때 뭐 필요하다고 그랬어? 아까 보냈잖아. 오일. 어? 오일, 오일, 에어. 맨? 에어. 에어. 네트워크. 네트워크. 그래서 동그라미 해볼래? 진짜? 에어. 오케이. So to make electric city 동그라미 해봐. 또 one more to make electric city 동그라미. 근데 경씨가 내가 생각하는 거는 아까 얘기했었던 것 중에 하나인데 okay, 돌은 어디에 쓰이는 거야? Number three, right? So what do people use the rocks for? What do people use the rocks for? 어? 네? Rocks for. 돌멩이, 바위 같은 거 어디에 더 쓴다고? 경씨가? 몰라요. 어? 돌. 3번 문제 답이 뭐야, 그러면? 읽어봐. 에이. 어? 에이. 어, 그래. 그렇게 해야. 오케이. 알겠어, 경수가? 어, 경수가 오늘 있잖아. 28페이지에 Nature Resources 노트에 한번 써가지고 나한테 보내줘. 어? 이해됐어? 처음에 보냈는데. 이거 3번 유니크 안 보냈잖아. 녹음 아니고 글씨에 써갖고 사진 찍어서 보내달라고. 아, 네. 어, 그냥 28페이지 그냥 글씨로 써서 돼? 사진 찍어서 보내달라고. 알겠죠? 수요일까지 해줄 수 있지? 알겠냐? 어? 안녕히 계세요. 어, 수요일까지 알았어? 네. 알았어. 힘내고 다음에 수업할 땐 좀 집중해서 하자. 네. 어. Bye-bye.